చూసుకున్నట్లయితే ఫ్లిప్కార్ట్లో ప్యాకేజ్ ఇలా వచ్చింది. ఇప్పుడు మనం దాన్ని అన్బాక్సింగ్ చేద్దాం. మన ఫ్లిప్కార్ట్ నుంచి వచ్చిన ఆర్డర్ ఇది. చూసారా, కవర్ సింపుల్గా ఇచ్చేసారు. అండ్ ఇప్పుడు అన్బాక్సింగ్ చేద్దాం. అన్బాక్సింగ్ మనం పెన్తో చేస్తారని తేడాగా ఉందనుకుంటున్నారు. ఏం లేదు, బ్లేడ్ లేదుగా అందుబాటులో, అందుకని పెన్తో తీశాను. షిప్పింగ్ బిల్ ఇచ్చారు. సింపుల్గా దాని లోపల ఒక కవర్ ఇచ్చారు అంతే, ఇంకేమీ ఇవ్వలేదు. షిప్పింగ్ బిల్ ఇది చూడండి, సింపుల్గా కవర్ ఇచ్చేసారు. మన ఫ్లిప్కార్ట్ చాలా దారుణంగా ప్రోడక్ట్ డెలివరీ తీసుకోవాల్సి వచ్చింది. ఫస్ట్ టైం నేను ఇలా తీసుకోవటం. అందులో అది కొంచెం ఇరిగిపోయినట్టుగా అనిపించింది. సరే, అది ఇరిగిపోలేదు, మనం ఫిట్ చేసుకోవాలి. ఓకే, మనం చూసుకున్నారు కదా, ఇదే మన మైక్. ఇంక నుంచి వాడే మైక్ ఇదే. ఫైనల్గా మన మైక్ సెటప్ ఇది. ఓకే.